హలో నమస్తే ఆదిలాబాద్. వెల్కమ్ టు తిని చూద్దాం పేజ్ కి స్వాగతం. కదా ఈరోజు బుక్తాపూర్ లో మనం ఈ బండి పైన బిర్చి బజ్జీ మరియు పునుగులు తినడానికి వచ్చినాం. అయితే ఇక్కడ బజ్జీలు మాత్రం కిరాక్ అంటే కిరాకేస్తున్నాడు కాక, సూపర్. మేము ఒక ప్లేట్ బజ్జీ మరియు ఒక ప్లేట్ పునుగులు తీసుకున్నాం. చట్నీ మాత్రం మొత్తం గుమ్మరిచ్చిండు మాకు. ఇప్పుడైతే సూపర్. చలో టేస్ట్ చేద్దాం. యోహరా చాలా బాగుందండి. ఉంటే మాత్రం ఖచ్చితంగా కామెంట్ చేయండి. మరియు హాట్ అండ్ చిల్ ఏరియా గల్లీలో తప్పు ఈ షాప్ ఉంటుంది. ఇంకా తిని చూద్దామా? అయితే లైక్ చేయండి, ఫాలో చేయండి.